వెల్కమ్ టు ఎన్ఎస్ పెస్ట్ కంట్రోల్ సర్వీస్. ఇక్కడ చూసిన సైటు ఒక రెస్టారెంట్లో కిచెన్లో చేయడం జరిగిందండి. మీ ఇంట్లో కాక్రోచెస్, బెడ్ బగ్స్, టర్మైట్స్ వల్ల ఇబ్బంది పడుతున్నారా? ఇంటీరియర్ అండ్ ఎక్స్టీరియర్ వాల్స్ లో హోల్స్ అండ్ పౌడర్ లాంటి డస్ట్ కనిపిస్తుందా? ఫర్నిచర్, వాల్స్, కబోర్డ్స్ అన్ని డ్యామేజ్ అవుతున్నాయా? అయితే ఇంకా టెన్షన్ తీసుకోకండి. టర్మైట్స్, యాంట్స్, రాట్స్ ఇలా అన్ని టైప్ ఆఫ్ పెట్స్ కి ఇది పర్ఫెక్ట్ సొల్యూషన్. ఎకో ఫ్రెండ్లీ అండ్ నో సైడ్ ఎఫెక్ట్స్. ప్రీ కన్స్ట్రక్షన్ అండ్ పోస్ట్ కన్స్ట్రక్షన్ యాంటీ టర్మైట్ ట్రీట్మెంట్స్ కూడా అవైలబుల్ గా ఉన్నాయి. ఎస్పెషల్లీ ఫర్ విల్లాస్, అపార్ట్మెంట్స్ అండ్ ఇండివిజువల్ హౌసెస్. మీ ఇంటిని క్లీన్, సేఫ్ అండ్ పెస్ట్ ఫ్రీగా మెయింటైన్ చేయాలి అంటే ఎన్ఎస్ పెస్ట్ కంట్రోల్ ని కన్సల్ట్ అవ్వండి. ఆలస్యం వెంటనే స్క్రీన్ పై కనిపిస్తున్న నెంబర్ కి కాల్ ఆర్ వాట్సాప్ చేయండి. మీ ఇంట్లోని పెస్ట్ అన్నిటికీ బై బై చెప్పండి.